안녕하세요, 맨입니다. 제가 오늘 할 탈출 맵은 공포탈출맵 숲속의 저택을 해볼 예정입니다. 보세요, 여기 있는 저 뒤에 있는 전등 보이시나요? 제 머리 위에 있는 전등 너무 멋지지 않나요? 아, 이건 좀 오반가? 그러면 지금 시작을 해보죠. 탈출맵 숲속의 저택, 제작자 사무장. 이 탈출맵은 탈출맵 꿈의 세계를 지다가 공포가 끌려서 지었습니다. 그렇군. 밝기. 오, 이거 확실하게 하는 거 보세요. 밝기는 가운데. 사운드. 사운드 볼륨은 이 정도로. 공포 탈출입니다. 그 대신 무섭지 않다. 시야. 그러면 시작해보죠. 내 이름은 라스. 형사다. 나는 숲속의 집을 찾아 그 집의 비밀을 찾으러 나간다. 어두운 밤이다. 라스, 차를 타고 이 숲까지 왔다. 차에 뭐가 있어요. 공포탈출맵 보면. 진짜 재밌다. 자동차 시동은 꺼놓고 오자. 뿅뿅. 무섭네. 차 불 꺼지니까 좀 무섭네. 라스, 가보자. 저기 뭐 있네요. 라스, 앞에 집 같은 게 있다. 있네. 저기 뭐시여? 붉은 다리다. 저거 다리구나. 반다리네? 아니구나. 야, 레드문! 레드문! 야, 이거 멋진데, 저거? 야, 다리 2개야! 다리 2개야! 라스, 큰 저택이다. 들어가 보자. 무섭다. 문 닫아놔. 아니, 큰 저택이다. 한번 살펴보자. 알아. 누구야? 라스, 여자 한 명. 난 라스라고 해. 알았어, 라스. 알아. 이 집에 온 결혼을 해. 난 나라라고 해. 안녕, 알아. 수상해 보이는 여자다. 난 잠시 나가봐야겠어. 도서관에서 기다려줘. 알았어. 근데 부모님이 안 계시나? 도서관으로 가야지. 네, 도서관을 찾는 게 미션입니다. 도서관. 큰 동굴은 아니다. 이제 탐색을 시작하래. 그래, 탐색을 하라 이거죠? 좀 더 깊숙이 가볼래나. 웬 피? 알았어, 어째서 피가. 회의실로 가보자. 회의실이었어. 알 수 없는 방 1. 회의실로 가라고요? 여기 무섭다, 은근. 왜 피야? 피야. 어디로 가라고? 회의실. 맵 좋네. 회의실. 라스, 어디? 한번 살펴보자. 이거 앉아서 하는 거구나. 지금부터 회의를 화장실로 가보자. 화장실 열쇠다. 그럼 회의는 마쳐야지. 회의를 마치겠습니다. 역시 난 겁이 없어. 역시 난 겁쟁이가 아니었어, 전생이. 난 역시 씩씩했어. 화장실이 몇 층에 있지? 여기. 계단 밑에 있나, 보통은? 뒷문. 잠겨있네. 뒷문이 잠겨있대. 멋진데. 화장실로 가야 되는데. 에이, 여유로워라. 에이, 여유롭다. 이제 화장실이 어딨지? 편집할까요? 편집 안 하는 게 낫겠죠, 그래도? 제가 편집했으면 좋겠으면 이거 앞으로 넘기세요. 아라의 방. 아라 좀 수상해. 화장실. 점점. 난 남자 화장실이죠. 여기도 시체피.
근데 제가 지금 성희룡이 아니라 좀 봐주세요. 시체 피. 봐주세요. 저 변태 아니에요. 그럼 알 수 없는 방 1. 아까 도서관에 있지 않았나? 도서관에 있었잖아. 알 수 없는 방 1. 어이, 저택. 와, 멋진데. 가봅시다. 도서관에 있었는데, 이게. 이게 지금 컴마크가 아니라 핸드폰 마크라서 지금 방송하는데 조금 빨릴 수가 있어요. 저는 지금 느리게 가고 있는데 동영상으로는 빠르게 가는 것처럼 보일 수가 있어요. 알 수 없는 방 1. 시체가 걸려있다. 알아야 봐. 왜 죽었어? 왜? 그래? 너무하잖아 이거. 여기 이스터에그 있는 거 아니야? 아니네. 가야겠다. 나 안 죽었어. 왜 그래? 가야겠다 그럼. 아라의 방 2층에 있지 않았나? 2층으로 가봐야겠다. 자, 그러면 아라의 방으로 가보겠습니다. 엄마 아빠 방 반대편에 있네. 아니 좀 시간이 오래 걸리니까 이거 비디오 앞으로 넘기셔도 좋아요. 아라의 방. 수상한 곳을 찾아보자. 침대네. 수상한 곳. 응? 야. 마크이는 그림을 보면 무조건 가까이 다가가는 법. 아이, 너무하네. 이건 싫어. 무서워. 가고 싶어. 무서워. 알 수 없는 방 튜. 여기 저기 있었잖아. 알 수 없는 방. 시체 썩고 있다. 감옥에 갇혀 있었나봐. 알아요, 오빠. 아니, 여기 왜 이런 거야, 도대체. 알아요, 오빠 방은 반대편에 있었어. 가봅시다. 마지막으로 말하는데, 이거 좀 지루하면 비디오 앞으로 넘기시던가, 아니면, 제 다른 동영상 보세요. 2층이네. 마크이는 언제나 2층을 좋아하는 법. 알아, 오빠. 일기장. 1월 1일 난 동생과 같이 집에 있었다. 1월 1일 동생과 같이 놀았다. 1월 3일 동생한테서 불길한 기운이 난다. 동생한테 물어보았다. 알아야, 너 어디 아파? 동생은 아무 말도 하지 않는다. 드디어 동생이 말을 한다. 오빠 안녕? 엄청난 살기가 뿜어져 오는 것 같았다. 난 맨날 동생한테 죽을 것 같은 기분이 들었다. 난 참을 수 없이 자살한다. 왜 자살을 해? 아라가 고쳐 쓴 거 아니야? 아니야, 아라가 동생이 아닐 수도 있어. 여분, 오빠가 여자 문장을 한 거일 수도 있어. 어디로 가라고? 엄마 아빠 방 열쇠 위층에 있었어. 엄마 아빠 방 저기 있어. 역시나 마크이는 액자를 보면 언제나 다가가는 법. 아니, 시체가 없어? 왜 없어? 있어야지. 이 글에 있는 사람은 난 이미 죽어있겠지. 난 아빠 데이브라고 하네. 아라는 아무도 관심 다들 무시해서 다 죽이고 다닌 거야. 그리고 오빠가 죽은 후로 더 심해졌다니. 1층 윗문반을 줄 테니 문제를 풀고 창문문을 열어. 뒷문을 열쇠로 얻어 이곳을 빠져나가게 나. 이라는
아라는 지금쯤 시체로 운반하고 있을 것이야. 이번 방 문제답은 나도 모르겠네. 행운을 빌게. 아라가 올 때까지. 가죠. 의문의 방으로 가면 된다 이거죠. 이 막판인가 보네요. 이제 거의 엔딩이 왔어요. 내가 갈 곳은 위층이라고 했지? 내가 문 열지 않은 방은 아래층에 있다. 의문의 방. 내가 열지 않은 한 곳. 의문의 방. 라스 여기서 내게 문제 좀 지다가 있을 거야. 참고. 어? 죽음은 죽음으로 간다. 회색은 백으로 간다. 백은 회색으로 가고 흙은 죽음으로 가고. 난 죽기 싫어. 난 백으로 갈 거야. 왕. 맞췄어? 맞췄대. 와, 저 참 운이 좋네요. 그러면 흙하고 창고. 알았어, 이제 뒷문은 얻었으면 빨리 나가게. 뭐야, 자기도 몰랐다면서 왜 여기 일기가 있는 거야. 뒷문 열쇠. 뒷문! 계단 뒤! 이제 막판이군요. cat! 따세. 아니야, 이제 열었어. 빨리 가야 돼. 원리는 라스와 나왔어. 라스가 없네. 빨리 가야 돼. 라스 어디가? 설마 튀는 건 아니겠지. 빨리. 저 녀석 손에 피가. 라스 가야 해. 죽여버리겠어. 죽여버린대. 난 마을을 발견해 도움을 청하고 아라는 다시 저택으로 간다. 다음날 수사에 걸려있는 시체는 아라의 오빠라 한다. 그리고 그리고 감금되어 있는 시체는 아라의 엄마 아빠라 한다. 아라가 화나서 엄마 아빠를 약을 타서 졸리게 하고 감금한 거라 판단했다. 이후 아라는 실종되고 저택의 비밀은 미스테리. 왜일까? 아라가 왜 이렇게까지 할까? 나는 평소대로 일을 한다. 엔드. 여기 뭐라고 써있네요. 여기 마지막인데. 여기서부터. 감사합니다. 공포의 탈출 원장이요. 탈출맵 속의 저택. 엔드. 제작자 3호자. 네. 끝났군요. 그 무서웠던 그 저택. 너무. 그래도 전 별로 겁내지 않았죠, 그래도. 왜냐고요? 저도 살인마예요. 저 살인마잖아요, 저. 솔직히. 스크림. 네, 그러면 이제 물러나겠습니다. 재밌었으면 구독 꾹 눌러주시고. 그럼 전 이만 가겠습니다. 빠이!